আমি একদিন বাড়িত ভাত খাইতাম বইছি, মানষে কইতাছে কয় বিশ্ব রোডো হেলিকপ্টার লামছে। তা আমরার বাড়ির থাকি বিশ্ব রোড প্রায় 2 কিলোমিটার দূর। হেলিকপ্টারর কথা হুইন্না তো আমার আর হুশ নাই। হেলিকপ্টারর কথা হুইন্না তো আর আমার হুশ নাই। আমি কই, জীবনে তো হেলিকপ্টার সামনাসামনি দেখছি না, আজকে গিয়া দেখাই। ভাতের থালটা ঠেলাই দিয়া তো আনলা থাকি গঞ্জিটা লইয়া উঠে দৌড়। দৌড়তাছি, দৌড়তাছি, দৌড়ের মাঝখান দিয়া আগে গঞ্জির মাথাটা আঞ্জাই দিছি। মাথাটা আঞ্জাইয়া ঘুরাইতাছি, ঘুরাইতাছি, আত পাই না তুকাইয়া। আমি কই, কিতারে গঞ্জির আত পাই না কেরে? চাইয়া দেহি আমার বউর সায়া লইছি। তাড়াতাড়ি সায়াটারে বইলা লুঙ্গির তলে লইয়া দৌড়াইলাম বাড়ি। আইয়া সায়া থইয়া গঞ্জি লইয়া যাইতে যাইতে এক বেটায় কয় হেলিকপ্টার গেছে গিয়া। আমি কই, আমার হেলিকপ্টার দেখা আর অইলো না। আমার গঞ্জির রং আর আমার বউয়ের সায়ার রং আছিন এক জাত। উড়াউড়ির মাঝে যে টান দিছি, সায়া অই লইছি না গঞ্জি লইছি আর কইতারি না। তো যাই হোক,